잘 타네. 왜 잘 타는 줄 알아요? 장작매성. 그 돈 주고 산 장작이 잘 타. 그건 참나무야. 잘 마르고 잘 쪼개놔서. 이거 나무 갔다 오면 솔창이 되더라. 그럼 장작으로 쪼개야겠더라. 도끼로 나 쪼개봐야 나. 아들은 좀 쪼개는 걸 몰라 보시. 아 내가 쪼개봐야. 안 돼요. 도끼 자루를 못 이겨. 어허이. 그냥 돈 주고 사서 장작 좀 섞어 쓰면 돼. 아니 저는 막간 게 갖다라면 그냥 크더라고. 쪼갤 필요는 없고 그냥 잘게 잘라서 쓰고 산 장작 이거는 섞어 저거 쓰면 돼. 깡통 꺼내갖구나. 거기다 한번 뒤적거려야 돼요. 살리면.